హలో మామ్స్, మీ పిల్లలు జలుబు దగ్గు ఉండి అన్నం అస్సలు తినట్లేదా? అయితే స్పెషల్ దాల్ రైస్ చేసి పెట్టండి. గిన్నె ఖాళీ చేస్తారు. 8 months ప్లస్ బేబీ నుంచి ఈ రెసిపీని ఎంజాయ్ చేయొచ్చు. ముందుగా కుక్కర్లో 2 స్పూన్స్ రైస్, 1 స్పూన్ పెసరపప్పు వేసి శుభ్రంగా కడిగి అరగంట సేపు నానబెట్టుకోండి. ఇప్పుడు నానబెట్టిన పప్పు అన్నంలో క్యారెట్ ముక్కలు, కొంచెం సాల్ట్, గొంతు నొప్పి తగ్గడానికి చిటికెడు మిరియాల పొడి వేసి తగినన్ని నీళ్లు పోయండి. 5-6 విజిల్స్ రానిచ్చి అన్నాన్ని బాగా మెత్తగా స్మాష్ చేయండి. చివరిగా ఇందులో నెయ్యి వేసి బాగా కలపండి. దీన్ని గోరువెచ్చగా పిల్లలకి తినిపిస్తే కడుపు నిండుగా ఉంటుంది, జలుబు కూడా తగ్గుతుంది. ఈ రోజుకి ఇంతే, మళ్ళీ రేపు కలుద్దాం. టాటా, బాయ్ బాయ్. సబ్స్క్రైబ్ చేయండి.